안녕하세요. 제가 직접 그동안 모은 카드 소개하겠습니다. 가을지방 프리저, 가을지방 파이어, 도날드존 V, 연결 오야오스 V, 무한다이노 V, 히스이 본벌 V, 오리진 지하유가 V, 조팀뽕 V, 피존트 V, 핫삼 V, 골로그 V, 키가르도 V, 카포 꼬꼬꼬 V, 짜야큐 V, 하양우탄 V, 저스나 V, 볼카모스 V, 기쫄 토크 V, 엠페르트 V, 노초모 V, 소게키스 V, 번치거 V, 오리진 지하유가 V스타, 사마잘 V스타, 엘퐁 V스타, 제이미 V스타, 포테야 V스타, 카푸 꼬꼬고 V 맥스, 번치코 V 맥스, 갈가부기 V 맥스, 더스나 V 맥스, 토게키스 V 맥스, 히즈런 V 맥스, 가을지방 나존킹 V 맥스, 보만다 V 맥스, 하강절 시애틀, 마이풍 V 슈퍼레어, 세이콘 V 슈퍼레어, 아르세우스 V 슈퍼레어, 멜리사 슈퍼레어, 정상으로 가는 눈길 울산에어. 이거는 일격 오야오스 V맥스 하이퍼레어입니다. 구독과 좋아요 많이 눌러주세요. 감사합니다.